그래서 만성기침과 천식, 기관지염, 급성간염, 인후염, 변비, 암성 질환의 치료제로 많이 처방되고 있죠. 장기간 노출되면 기관지 염증 세포가 증가하고 염증 매개 물질이 분비되어서 폐의 염증이 심화됩니다. 이러한 염증을 억제하는 가장 중요한 것이 있죠. 안녕하세요, 김순열입니다. 해마다 이때가 되면 찾아오는 불청객이 있습니다. 감기도 아닌데 목이 칼칼하고 가래가 생기고 마른 기침이 자주 난다면 미세먼지의 영향일 가능성이 높습니다. 입자가 큰 먼지들은 폐로 유입이 되더라도 폐의 자체 정화 작용에 의해서 다시 밖으로 배출될 수가 있습니다. 하지만 초미세먼지는 폐포 깊숙이까지 들어올 수 있고 일단 폐포에 한번 흡착되면 잘 걸러지지가 않죠. 경우에 따라서 혈관을 타고 전신을 이동할 수도 있습니다. 그렇게 되면 천식을 유발하고 또 악화시키거나 소아의 경우에 폐 발육에 문제가 발생합니다. COPD 같은 만성 폐쇄성 폐질환을 더욱 악화시킬 수도 있고 몸의 면역 기능을 저하시켜서 폐렴 같은 감염성 질환도 증가할 수 있습니다. 미세먼지는 호흡기 질환뿐만 아니라 다양한 질환의 원인도 됩니다. 미세먼지에 장기간 노출되면 뇌혈관과 심혈관계의 질환을 유발할 수 있는데요. 대표적인 심혈관 질환인 심부전, 관상동맥 질환, 심장 질환으로 인한 급사 등이 미세먼지와 연관이 있는 것으로 알려지고 있습니다. 또 대표적인 뇌의 퇴행성 질환이죠. 알츠하이머 치매와 파킨슨 병과의 연관성도 보고되고 있습니다. 잠깐만요. 좋아요 누르셨나요? 영상 제작에 큰 힘이 됩니다. 영상 공유도 부탁드립니다. 좋은 내용 널리 알려주십시오. 미세먼지로 인한 질병을 막는 가장 좋은 방법은 면역력을 기르는 것입니다. 마스크 착용이나 공기청정기의 사용은 부차적인 방법일 뿐이죠. 없는 것보다는 훨씬 좋습니다. 미세먼지 황사 심한 날은 마스크 꼭 착용하시고 공기청정기도 사용하시기를 권합니다. 평소 물을 많이 마시는 습관 가지시는 것도 좋습니다. 황사에 포함된 미세먼지는 세계보건기구가 지정한 1급 발암물질에 해당되는데요. 이 미세먼지를 체내에서 배출하는 데 도움이 되는 대표적인 물질이 바로 물입니다. 황사철에는 따뜻한 물이나 음료수를 적어도 하루 1.5리터 이상 섭취하시는 것이 좋습니다. 지금부터 면역력을 높이고 기관지 점막을 촉촉하게 하고 염증을 제거해서 미세먼지로 인한 질병을 예방해주는 비법 약차 소개해드리겠습니다. 미세먼지로부터 기관지를 보호하는 비법 약차의 재료 첫 번째는 인삼입니다. 미세먼지에 장기간 노출되면 기관지 염증세포가 증가하고 염증 매개 물질이 분비되어서 폐의 염증이 심화됩니다. 이러한 염증을 억제하는 가장 중요한 것이 있죠. 그게 뭐죠? 염증을 억제하는 가장 큰 무기는 면역력입니다. 면역력이 강해야 염증 반응을 차단할 수 있는 거죠. 면역력을 길러주는 대표적 음식이 인삼, 홍삼입니다. 홍삼의 성분은 다양한데요. 그 중에서 홍삼 다당체가 대식세포의 활성을 유도해서 선천적 면역을 촉진시킵니다. 또 사포닌의 일종이죠. 진세노사이드는 염증을 억제하는 효과가 있다고 알려져 있고요. 대전대학교 한의과대학 동서생명과학연구원 김성형 연구팀에 따르면 홍삼을 꾸준히 복용하면 미세먼지가 유발하는 폐염증을 예방하는 효과가 있다고 합니다. 연구팀은 실험쥐에게 미세먼지를 노출시키고 기관지와 폐세포의 염증을 유발한 후에 홍삼 추출물을 킬로그램당 300mg씩 12일간 섭취시킨 결과 염증이 발생하면 증가하는 호중구의 총 세포수가 대조군에 비해서 48% 억제되었다고 합니다. 또 염증성 사이토카인인 TNF-알파는 대조군에 비해서 36%, 45% 억제되는 것을 확인했다고 합니다. 결론적으로 홍삼이 미세먼지로 인한 폐 조직의 염증과 기침 관련 유전자 발현을 억제시켜서 호흡기 질환 개선에 효과가 있다는 것이죠. 미국 조지아 주립대 의대 강상무 교수팀의 연구 결과에 따르면 예방적으로 홍삼을 투여한 군이 호흡기 세포 융합 바이러스만 감염시킨 군에 비해서 바이러스 수가 약 45% 낮았다고 합니다. 특히 홍삼 투여군은 기관지 폐포 세척액의 면역세포 CD8 T세포는 9.24배, CD4 T세포는 약 9.5배 증가해서 호흡기 질환 예방 효과가 확인되었다고 합니다. 미세먼지로 인한 기침, 가래, 호흡기 질환이 있을 때 홍삼, 인삼 드시면 좋습니다. 미세먼지로부터 기관지를 보호하는 비법 약차의 재료 두 번째는 도라지입니다. 도라지에는 섬유질, 칼슘, 철이 풍부하게 들어있죠. 여기다 기관지 점막을 튼튼히 하고 면역력 정진에 도움을 주는 사포닌 성분도 풍부합니다. 도라지의 쌉쌀한 맛을 내는 성분이 바로 이 사포닌인데요. 도라지를 작은 인삼이라고 하는 이유도 바로 이 사포닌 때문이죠.
도라지의 사포닌 성분이 가래를 배출하는 효능이 탁월해서 기관지 점막을 튼튼하게 해줍니다. 또 미세먼지 흡입으로 손상되기 쉬운 폐를 보호해주죠. 동의보감을 보면 도라지가 심한 기침이나 숨이 가쁜 천식에 도움이 되고 목이 아프고 가슴이 답답하고 가래가 끓는데 효과가 있다고 나와 있습니다. 이 밖에도 소염작용, 소화성 위궤양 치료작용, 항암작용도 있습니다. 미세먼지로부터 기관지를 보호하는 비법 약차의 재료 세 번째는 행인입니다. 행인은 살구씨를 말합니다. 살구씨의 대표적인 효능은 진해, 거담, 소종, 평천, 윤장입니다. 그래서 만성기침과 천식, 기관지염, 급성간염, 인후염, 변비, 암성질환의 치료제로 많이 처방되고 있죠. 살구씨에는 시트루산과 말산이 비교적 많이 함유되어 있는데요. 비타민 A도 풍부합니다. 살구씨의 특징적 성분 중에 아미그달린이 있습니다. 약 3% 정도 함유되어 있는데요. 이 아미그달린이 항암 효과가 있는 것으로 알려져 있었죠. 예전에 비타민 B17이라고 해서 암 환자들에게 꽤 인기가 있었습니다. 하지만 미국 국립암연구소에서 아미그달린은 항암 효과가 없다고 발표를 한 이후로는 항암제로는 거의 사용되고 있지 않습니다. 아미그달린은 몸속에서 분해되면서 시아나수소 를 만들어내는데요. 이것이 과다 축적될 경우에 시아나 중독이 발생해서 구토나 간 손상이 나타날 수 있고 심한 경우에는 사망에 이를 수 있습니다. 그래서 약차를 만들 때는 위험한 살구씨 사용하지 마시고 살구 과육을 이용하시면 됩니다. 미세먼지로부터 기관지를 보호하는 비법 약차의 재료 네 번째는 감초입니다. 감초는 해독작용이 강한 약재죠. 우리 몸속 중금속과 독성물질을 배출하는 작용이 있습니다. 그래서 식중독이나 약물 중독, 종기 등의 치료에 이용되죠. 감초의 성분 중에 글리시리진이 있는데요. 이 글리시리진이 항염증 작용이 강합니다. 그래서 인두염, 기관지염을 치료하는 효능이 있고 인후와 기관지 점막을 보호하는 효능도 있습니다. 감초는 기침과 가래를 완화하는 효과도 탁월하죠. 항염 작용과 항알러지 작용이 모두 있기 때문입니다. 기침 가래에 가장 많이 팔리는 약 중에 용각산이라고 있잖아요. 그 용각산의 주재료가 감초, 행인, 도라지입니다. 먼저 도라지, 인삼, 감초 세 가지 재료를 4에서 8g 배합하시고 씨를 제거한 살구 과육 한두 개를 배합해 주십시오. 살구 씨는 쓰지 마시고요. 살구 과육만 사용하는 겁니다. 재료를 모두 1000cc의 물에 넣고 끓이시고 10% 정도 졸이신 다음에 하루 2, 3회 100ml씩 복용하시면 되겠습니다. 홍삼 대신 인삼 배합하셔도 상관없습니다. 끓이면 효능이 비슷해집니다. 도라지, 인삼, 살구, 감초 비법 약차로 미세먼지, 황사로 인한 기관지염, 기침, 가래 모두 날려버리시길 기원드립니다. 감사합니다. 아직 구독하지 않으신 분들은 구독 버튼 눌러주십시오. 더 좋은 내용으로 다시 찾아뵙겠습니다.